Hello guys, welcome to H Vlog. কিতা খবর, সারা আছইন নি বালা? আজকে আমার লগে দেখরা আমরার এক টিচার, মানে ইংলিশ প্রফেসর নি আপনি? হয়। আপনে আমরার মাত বুঝইন? বুঝি, বুঝি, বুঝি। আচ্ছা, এখন মাত অইলো, আমি তো আচরিত, আমি তো পয়লা ইংলিশ মাতিছি, বুঝছো না নি? মানে মাতিয়ালে এখন বাদে আমি চাইতে চাইতে খবর পাইলাম যে তাইন অইলা আমরার মানুষ। এখন আপনে মানে আপনারে তো ডাইরেক্ট ইউরোপিয়ান বা ওলা ইংল্যান্ড, আমার অস্ট্রেলিয়ার লাখান দেখা যায়। উপরআলার ইচ্ছা সব। আপনার ঘর কইতে? ডবকা। ডবকা কোনখানো? ডবকা পুরান বাজার। পুরান বাজার নি? এখন ইনো আপনে কিতা ইংলিশ টিচার নি? English teacher. আপনে ইংলিশ পড়াশোনা কই করছইন? আমি কলকাতা পড়াশোনা করছি। কলকাতা। এখন মানে কয় বছর থাকি আপনার? এখানে 19, 19। হ্যাঁ? 19 বছর, 19 ইয়ার। এই কলেজর নাম কিতা? ঠিক আছে, ডবকা। না, না, এই কলেজর নাম কিতা? আপনে যে কলেজে এখন তো এই কলেজে না, আমি ডবকা কলেজে আছি। আচ্ছা, এখন বর্তমানে ডবকা কলেজো পড়াও নি? হয়, হয়। কোন কলেজো? ডবকা হাজি আনফর আলী কলেজে কোচিং ক্লাস যেটা আছে, কোচিং ক্লাস। আপনে ইংলিশ টিচ করইন? ও, ইংলিশ টিচ। ও, আপনার নাম কিতা? সুজিত দেবনাথ। সুজিত দেবনাথ। দেবনাথ। মানে এখন তো আমি তো ডাইরেক্ট কনফিউজ অই গেছি। আমি তো ভাবছি মনে হয় আপনে মনে হয় foreigner. Foreigner. But এখন মানে যে হিসাবে আমি তো মানে আমার মাথায় কাম করে না, আমি হাছাও বিলিভ করিয়ার নি যে আপনে আমরার মানুষ না ফরেনার মানুষ। এখন মানে আপনে ই যে আপনে ডবকা কলেজো পড়াইন, তো ই বিষয়ে কিতা কইতে চাইবা যে ডবকা কলেজে মানে ডবকা কলেজে না, ডবকা কলেজে আজমলের আন্ডারে একটা ইংলিশ ক্লাস হয়, এই ইংলিশ ক্লাসে পড়াই আমি। আপনে কত বছর থাকি পড়াইন? ডবকা যে হাজি আনফর আলী কলেজ আছে, এই হাজি আনফর আলী কলেজেও আজমল সাহেবের আন্ডারে একটা spoken English class চলে। আচ্ছা। এই স্পোকেন ইংলিশ ক্লাসের আমি টিচার। টিচার। এখন যে বর্তমানে আমরা যেন অনো দেখলাম যে মানে ইংলিশ মাতিরা যেটা মেয়েরা, হ্যাঁ, তারা মানে আপনে টিচিং করেন? স্টুডেন্ট, হয়। এখন ইনো মানে কত বছর থাকি আপনে ইনো পড়াইতরা? ওইখানে তো এই 2 বছর হলো। 2 বছর। 2 বছর। আর ইনো মুলাধার এখন যে আইছইন, হ্যাঁ। ইনো মানে তারা হন থাকি অনো আওয়া অইছে নি? হ্যাঁ, এমএলএ সাহেবের কারণে, এমএলএ সাহেব ইনস্ট্রাকশন দিছে, আচ্ছা। তার কারণে। তে আপনার মানে মেইন বাড়িতে আমরার ভাষায় কুনতা কও চাই? কিতা কইতাম? মানে ভাল লাগছে, আপনার লগে লগ পাইয়া বেশি ভাল লাগছে। আচ্ছা, আমার ব্লগর নাম জানো নি? না। H blog. H H blog. মানে আমার পেজর নাম অইছে এইচ ব্লগ, বুঝছো নি? আচ্ছা, হ্যাঁ। এইচ ব্লগর যারা রাইজ, যারা দর্শক, যারা আবাম, তারারে কুনতা কইবা নি আপনে? হ্যাঁ, thank you. আর চাইবা, চাই ভাল লাগলে শেয়ার করবা, লাইক করবা, আর বেল আইকনটি দাবাই দিবা। আর কও তারারে আচরিত অইতা না, মানে আপনে তো আমরার মানুষ। এটা তো আমি কইছি, আমি ডবকায় থাকি, আমার ঘর ডবকা পুরান বাজার, আমি ফরেনার নাই, আমি ইন্ডিয়ান, আমি ডবকিয়ান। আচ্ছা, আমরার ইনো ই এলাকাত, আপনে তো কলকাতার মানুষ। হয়, হয়। আমরার এলাকাত বা আমরার এই ডিস্ট্রিক্টো কিলা লাগে আপনার, হোজাই ডিস্ট্রিক্ট? ভাল লাগছে, এর কারণে 19 বছর আছি। খারাপ লাগলে তো ভাইগা যাইতাম কি? আচ্ছা, আচ্ছা। ভাইগা যে গেছি না, হ্যাঁ। 19 বছর আছি, মতলব ভাল লাগছে। আচ্ছা, তে আপনার হুরুতা মুরুতা আছইন তো? একজন। একজন। ও, মানে বিয়া শাদী কি কলকাতা করছেন না এখানে? না, আমি বিয়া শাদী কলকাতায় করছি। আমার লড়া একজন, BA fifth semester, English major, Hojai কলেজে পড়ে। বর্তমানে? বর্তমানে। ও আচ্ছা, thank you, thank you. আমরার লগে অতখান সময় দেবার কারণে। ধন্যবাদ। ওয়েলকাম।